ఏ రోజైతే ఈ రెమ్డెసివిర్ గురించి మాట్లాడారో ఆ టైంలో రెమ్డెసివిర్ విరివిగా ప్రతి ఒక్క హాస్పిటల్లో స్టేజ్ ఆఫ్ ది పేషెంట్తో సంబంధం లేకుండా వాడుతున్న హాస్పిటల్స్ చూసిన తర్వాత ఆయన స్టేట్మెంట్ ఇచ్చారు. ఐ డోంట్ థింక్ హీ వాజ్ రాంగ్ అట్ దట్ పాయింట్ ఆఫ్ టైం. ఎందుకంటే నాలాంటి వాళ్ళకే అర్థమవుతుంది అది రాంగ్ ట్రీట్మెంట్ హాస్పిటల్స్లో ఎంటర్టైన్ చేస్తున్నారు అని. అంటే అంత పెద్ద పెద్ద హాస్పిటల్స్, అంత పెద్ద పెద్ద ఎక్స్పర్ట్ డాక్టర్స్ వాళ్ళే అవి చేస్తున్నప్పుడు అలాంటి ఒక వాయిస్ లేవటం తప్పు కాదని నేను ఫీల్ అయ్యాను. డెఫినెట్గా అంటే అందరూ చేస్తున్నారా, అందరూ చేయట్లేదా అంటే ఇప్పుడు రెమ్డెసివిర్ వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ఇట్స్ నో మోర్ ఏ గ్రేట్ మెడిసిన్ ఫర్ కోవిడ్ అని అనౌన్స్ చేసిన తర్వాత కూడా రెమ్డెసివిర్ పనిచేస్తుందండి ఇనిషియల్ స్టేజ్లో ఇస్తే అని ఇప్పటికీ మన దీనిలో వాడుతున్నారు. ఈ దగ్గు మందు ఒకటి ఉంది, అది వాడితే చాలు మీకు అనే ఒక ఇది కూడా ఇచ్చారు. దానికి సంబంధించి మీరు ఏమైనా చెప్పగలరా? ఈ బ్రోమెక్సిన్కి ఉండే ప్రాబ్లం ఏంటంటే గ్యాస్ట్రిక్ అల్సర్స్ ఫామ్ చేయగలదు. ఎందుకంటే మ్యూకలైటిక్ అంటాం. ఆయన చెప్పింది మ్యూకస్, కాఫ్ అవన్నీ మ్యూకస్ ఉన్నప్పుడు ఆ మ్యూకస్ తగ్గుతుంది. ఎస్, కొంతవరకు అది కరెక్టే. అలాగే సెరిన్ ప్రొటియేజ్ అనే దాని మీద కూడా వర్కౌట్ ఉందని చెప్పి. కానీ కడుపులో అల్సర్స్ ఉన్న వాళ్ళకి బ్రోమెక్సిన్ తోటి ప్రాబ్లం వస్తుంది. ఎందుకంటే మన స్టమక్ లైనింగ్ కూడా మ్యూకస్ ఉంటుంది సార్. ఓకే, ఈ బ్రోమెక్సిన్ వల్ల దానికి ప్రాబ్లం వచ్చి అల్సర్ ఉండే వాళ్ళకి బ్లీడింగ్ ఇలాంటివన్నీ రావచ్చు. సో జాగ్రత్తగా ఉండాలి. అంటే ఏ రికమెండేషన్ ఇచ్చినా చాలా బ్యాలెన్స్డ్గా ఉండాలి. అందరికీ ఒక సొల్యూషన్ అనేది కాదు, అందరికీ ఒక ట్రీట్మెంట్ అన్నది కాదు. జాగ్రత్తగా ఉండాలి. ఓకే, ఎస్పెషలీ ఒక పబ్లిక్ హెల్త్ విషయంలో కోట్లాది జనాలు ఒక్కసారిగా బ్రోమెక్సిన్ కాస్త రేట్ బాగా పెరిగిపోతుంది. అది బ్లాక్ మార్కెట్లో సెల్ చేసుకోవాల్సి వస్తుంది. అది జరుగుతుంది. ఎందుకంటే జనాలు ఎప్పుడు కూడా అవకాశవాదులు ఉంటారు కొంతమంది. ఓకే, దొరకంగానే అన్ని ఎక్కువ డబ్బులకి అమ్మేద్దామని చెప్పి. రైట్. ప్లస్ ఇంకొక విషయం కూడా ఇక్కడ, ఎస్ సార్, ఇంకొక విషయం కూడా తెలుసుకోవాలి మనం ఇక్కడ. రీసెర్చ్ షోస్ దట్ 80 to 85% పీపుల్ హ్యావ్ ఓన్లీ మైల్డ్ డిసీజ్ అనమాట, ఆర్ నో సిమ్టమ్స్ అట్ ఆల్. లేదా కొంచెం జ్వరం, లైట్గా దగ్గు తగ్గిపోతుంది. అవర్ ఇమ్యూన్ సిస్టమ్ ఈజ్ మోర్ దాన్ క్యాపబుల్ ఆఫ్ టేకింగ్ కేర్ ఆఫ్ దెమ్, టేకింగ్ కేర్ ఆఫ్ ద వైరస్. ఓకే, 80 to 85% పీపుల్. ఒక 10 to 15% పీపుల్కి మాత్రం మోడరేట్ డిసీజ్ అంటాం. అంటే కొంచెం దగ్గు పెరిగి, కొంచెం జ్వరం పెరిగి, కొంచెం ఆయాసం రావడం. సాచురేషన్స్ ఆర్ స్టిల్ వే అబౌవ్ 90%, మేబీ లెస్ దాన్ 95, బట్ డెఫినెట్లీ మోర్ దెన్ 90%. అలా ఉన్న పరిస్థితులు వాళ్ళకి అది సెకండ్ వీక్లో జరుగుతుంటుంది జనరల్గా. లో డోస్ స్టెరాయిడ్స్, డెక్సామిథాసోన్ 6 milligrams for 10 days ఫర్ ఎగ్జాంపుల్, లేదా ప్రెడ్నిసోన్ 40 milligrams for 10 days, లేదా మిథైల్ ప్రెడ్నిసోన్ 32 milligrams for 10 days. ఇలా లో డోస్ స్టెరాయిడ్ ఇస్తే గనక దే ఆటోమేటిక్లీ గెట్ బెటర్. అంటే 95% పీపుల్ మైల్డ్ టు మోడరేట్ డిసీజ్ తోటి బయటపడిపోతారు ఈ కోవిడ్లో. ఒక 5% మాత్రం సివియర్ డిసీజ్ వచ్చేందుకు ఆస్కారం ఉంటుంది. వీళ్ళు హాస్పిటల్లో చేరడం ఇదంతా జరుగుతుంది. ఓకే, ఈ 5%లో కూడా మోస్ట్ పీపుల్ రికవర్ విత్ ప్రాపర్ ట్రీట్మెంట్. ఒక 1 to 2% పీపుల్ మాత్రం క్రిటికల్లీ ఇల్ స్టేజ్కి వెళ్తారు. అంటే ఐసీయూకి వెళ్ళి వెంటిలేటర్లు అవన్నీ పెట్టుకుని, ఓకే, క్రిటికల్ ఇల్ స్టేజ్కి వెళ్తారు. ఎస్, వాళ్ళకి కష్టం, అందులో డౌట్ లేదు. ఓకే, అందులో కూడా 50% రికవర్ అవుతారు. దీస్ ఆర్ ఆల్ స్టాటిస్టిక్స్ ఆర్ ప్రూవింగ్ ఇట్. ఓకే, ఇప్పుడు అది చూసుకుంటే కనుక జనాలకి నేను ఇచ్చే మెసేజ్ ఏంటంటే, కోవిడ్ అనగానే భయపడి చావద్దు. దట్ ఈస్ నాట్ గుడ్. ఓకే, 98% people, 99% people, they improve eventually. ఓకే, 95% పీపుల్ అసలు పెద్ద విషయం లేదన్నట్టుగానే రికవర్ అయిపోతారు. సో ఇప్పుడు ఎలా ఉంటుందంటే ప్రస్తుతం ప్యానిక్ ఉంది సార్, ప్యానిక్ ఉంది. ప్యానిక్ అనేది ఈ పాండమిక్ కన్నా చాలా వర్స్గా ఉంది నిజం చెప్పాలంటే. అసలు భయంతోనే చచ్చిపోతారు. కోవిడ్ అనగానే డెత్ అని చెప్పి ప్రజల మైండ్లో పడిపోయింది. ఈ భయం వల్ల ఇమ్యూనిటీ తగ్గుతుంది. సరిగ్గా ఆలోచించలేకపోతున్నారు, అలజడి ఉంది మనసులో, అవన్నీ తగ్గాలి. ఇది ఎలా ఉంటుందంటే, వై ప్యానిక్ ఈజ్ మోర్ డేంజరస్ దాన్ పాండమిక్ అంటాను. ఎందుకంటే లెట్స్ సే ఒక పాము కాటేసింది ఒక మనిషిని.
అతను కంగారు పడిపోయి, ఎస్ భయం వేయడం అనేది సహజం, ఓకే, కానీ కంగారు పడిపోయి ప్యానిక్ అయిపోయి అటు ఇటు పరిగెడితే ఆ విషయం అనేది చాలా ఫాస్ట్గా రీచ్ అవుతుంది మొత్తం బాడీ అంతా, అండ్ దెన్ హీ విల్ బి డెడ్ ప్రెటీ సూన్. అలా కాకుండా ఎస్ భయం ఉంది, ఎస్ కంట్రోల్లో పెడదాం, వెయిట్.